올라가봐도 되나? 올라. 아까 전에 내 친구가 춤추한 내 비행기에 부조종석에 앉아서 조종했거든. 근데 조종은 내가 했어. 그 다음에 도쿄로 도착했거든. 낙포에서 이스타 항공으로. 지금 닮은 거예요. 그걸로 저리 가. 도쿄 국제공항에 도착해서 걔랑 바꿔 탔거든. 저기 가, 저기. 그래서 걔가 조종했는데 2시간 다 돼서 못 껐어. 근데 나 창가 자리에 앉아버려서 창가 자리에 앉아서 편하게 그 창가 보는데 그 비행기가 우리 비행기까지 앞에서 활주로 다다르는 길에 막혀 있어가지고 막아가지고 이렇게 못하고 있어가지고 킹받았어.